ตนมงคล ดลเจ้าแม่ดล ท่านเจ้าคณะตำบลป่าแดด พระครูวิสิทธิ์ ศีลพร อายุวัฒนมงคล วัดวังสิงห์คำ ตำบลป่าแดด จะได้ทำบุญวันเกิดยิ่งใหญ่ เจิญจวนบอกบุญปี้น้องตังมวล สาธุชนยิ่งใจ๋ทุกท่าน มาร่วมทำบุญผ้าป่าสามัคคี สร้างบุญบารมีสิ่งดีๆ ไว้ ตานผ้าป่ากองน้อยกองใหญ่ มีไว้สามกองตวยกั๋น กองเงิน 999 บาท บ่หื้อวิดบ่หื้อขาด แถมบาทจะเถิงปาน สองกองทองกองละ 9,999 บาท สามกองเพชร 99,999 บาท เป๋นกองตี้ใหญ่ขนาด เป๋นโอกาสสร้างบุญกองใหญ่ เจิญมาชุดสังฆทานถวายพระสังฆา 108 ชุด ชุดละ 2,000 บาท วันตี้ 20 สิงหา ต๋อนเจ๊า 9 โมง แป๋งใจ๋มั่นคง ตกแต่งดาบร้อง ต๋อนบ่ายแป๋งใจ๋นอบน้อม ศรัทธามากพร้อมก็น้อมมือประสาน มีพิธีทำบุญอุทิศทักษิณานุปทาน มีพิธีสะเดาะเคราะห์ภัยมาร นพเคราะห์ตังเก่าตังใหม่ วันตี้ 21 ต๋อนเจ๊า 9 โมง จะได้เยาะโยงทำบุญกราบไหว้ พิธีสืบจะต๋าครั้งยิ่งใหญ่ ปี้น้องใก้ๆ ยิ่งใจ๋ไปฮ่วม พิธี 21 สิงหาเป๋นวันดี เจิญร่วมพิธีสะเดาะเคราะห์ฮับโจค ก๋านสะเดาะเคราะห์สืบจะต๋า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัดจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมือง แล้วก็นานาสาระ สะปะสะปัน ร้อยอันปันอย่างจากตุ๊ลุงในวัง ผสมประสาน วันนี้ในวันเสาร์วันติ๊ดตี้เฮาปะกั๋นยามค่ำยามแลงเนาะ วันนี้ได้ส่งสัญญาณกระจายเสียงจากสถานีวิทยุคลื่น 96 ของเฮา โดยเมตตาอุปถัมภ์ของต้านเจ้าครูบายังกวง หรือต้านเจ้าพระครูปลัดสุรเดช สิริสุวรรณโณ ผอ. 96 แล้วก็ยังได้ลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ในส่วนของคลื่น 96 เฮาจะอยู่ตวยกั๋นประมาณ 40 นาที 35 ถึง 40 ประมาณนั้น ถ้าสัญญาณก๋านเจริญ ก๋านทำวัตรสวดมนต์ลงมาตางเจ้าหน้าตี้ก็จะตัดสัญญาณไป แต่ในช่วงตี้สัญญาณจากวิหารหลวงยังบ่ลงเตื้อ เฮาก็ฟังกั๋นไป ปกติเวลาของตุ๊ลุงจะ 1 ชั่วโมง แต่ต๋อนนี้ก็ดังตี้ได้แจ้งไป พระเดชพระคุณหลวงป้อเปิ้นเจริญ เปิ้นทำวัตรสวดมนต์ย่นเวลาลงมา เวลาของตุ๊ลุงก็เลยหายไป ก็บ่เป๋นหยัง มอบถวายเต้าตี้ดำเนินก๋านได้ แล้วก็ในส่วนของตางวัดฝายหิน ตางวัดห้วยตองสัก ตาง CM77 เฮาอยู่ตวยกั๋นไปจ๋นเถิง 6 โมงเมื่อแลงเน่อ วันนี้อากาศก็อุ่นๆ ฮ้อนๆ ฮ้อนๆ เย็นๆ เมื่อเจ๊าจะอึมครึม บ่ายตะกี้แดดสะแล ก็เมื่อค่ำยามคืนก็บ่ฮู้เน่อ ฝนฟ้าอาจจะตกอยู่ ก็เป๋นสิ่งบ่งบอกเข้าสู่ในช่วงของฤดูก๋านเข้าหน้าฝน แล้วก็จะเข้าพรรษา ถ้าเป๋นปกติเดือน 10 เตื้อเดียวก็เข้าพรรษามาละ แต่ต๋อนนี้ 12 เตื้อ แปดสองหน ก็แหมบ่เมินละ ก็จะเข้าพรรษา แต่ว่าสถานการณ์จะเหมือนเดิมหรือไม่ก็ติดต๋ามข่าวสารกั๋นต่อไป ก่อนตี้เฮาจะได้ติดต๋ามวรรณกรรมล้านนา ในเรื่องของหมาโขนคำ ตะกี้อี่แม่ก็โทรเข้ามา อันตุ๊ลุง ตี้ตุ๊ลุงเปิดตะวานะ บ่ใจ้เน่อ บ่ใจ้กำพร้าหมา บ่ใจ้หมาโขนคำ เป๋นกำพร้าบัวตอง เรื่องราวมันจะคล้ายๆ กั๋นเน่อ ก็ตุ๊ลุงก็เปิดเนี่ย เปิ้นบอกอ่ะ นี่ วรรณกรรมล้านนาเรื่องหมาโขนคำเนี่ย อี่แม่ว่าบ่ใจ้ บ่ใจ้หยังก็แม่นนะกั๋นเนาะ เป๋นเรื่องหมาโขนคำ ต่อจากตะวา ตะวากำลังเถิงแม่หมา กำลังเซาะหา ฮ้องหาลูกมากิ๋นข้าว เนี่ย น้ำใจ๋แม่ประเสริฐ เถิงแม้จะเป๋นหยังก็บ่ได้รังเกียจลูก บางเตื้อแม่ไปเซาะ แม่บ่ได้กิ๋นก็เซาะหื้ออยู่ ก็เดี๋ยวค่อยติดต๋ามฮับฟัง ก็ตะกี้เกริ่นนำรายก๋านเนาะ วันนี้ได้นำเอาซออายุวัฒนมงคลมาเปิดหื้อญาติโยมตังหลาย ก็เจิญจวนไป ในเดือนหน้านี้เนาะ วันตี้ 21 สิงหา อันเป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง เป๋นวันรวมญาติธรรมเนาะ อี่ป้ออี่แม่บางท่านก็อาจจะเกยมา ปี๋นี้เป๋นปี๋ตี้ 11 เว้ยนะ ปี๋ตี้ 11 ละ ตี้ได้จัดมา เริ่มตั้งแต่ตุ๊ลุงอายุ 48 บ่าเดี่ยวนี้จะ 58 เข้ามานี่ละ ปี๋ตี้ 10 11 ละเข้าจัดกั๋นมา ก็มีญาติโยมญาติธรรม อี่ป้ออี่แม่ FC แฟนรายก๋านหลายบ้านหลายจอง ก็มาร่วมโมทนาแสดงมุทิตาสักการะเป๋นอย่างก๋ำลังหลวงหลาย ก็ต้องขออนุโมทนา และปี๋นี้จะจัดในรูปแบบใดนั้นก็ค่อยติดต๋ามข่าวสารของตางราชก๋านเปิ้น และตี้สำคัญหัวใจ๋งานนั้นก็คือทำบุญสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้เฮาได้ปฏิบัติกั๋นมาทุกปี๋ และพร้อมกั๋นนั้นก็จะมีพิธียกยอดฉัตร ขึ้นประดิษฐานบนยอดฉัตร บนยอดเจดีย์ของวัด โดยเฉพาะยอดฉัตรเฮาได้ร่วมกั๋นสร้างด้วยทองคำบริสุทธิ์ ประดับด้วยพลอยบุษราคัม น้ำหนัก 9 บาท จะได้อัญเจิญขึ้นในวันตี้ 21 เดือนสิงหาคม ตี้จะเถิงนี้ ลวดประชาสัมพันธ์หื้อญาติโยมตังหลายเนาะ แถมอันนึ่งก็ฝากข่าวมาจากวัดยางกวง ตำบลไหยาเฮานี้ วัดของ ผอ. 96 เฮา ปี๋นี้ตางต้านพันตรีสุพรรณ คุณนายณัฐยา เดินเมือง ได้เป๋นเจ้าภาพเจ้าศรัทธาเก๊า เปิ้นจะตอดกฐิน ในวันตี้ 7 พฤศจิกายน ก็น้อมเอิญเจิญจวนสายบุญศรัทธาร่วมโมทนาบุญตวยเปิ้นเนาะ ตลอดจ๋นร่วมบริจาคซื้อตี้ดินถวายไว้ในพระพุทธศาสนา โดยก๋านบริจาคร่วมกั๋นซื้อตี้ดินเนาะ ตี้วัดยางกวง ติดต่อสอบถามได้ วันนี้ก็อนุโมทนาบุญขอบคุณกับคุณโยมปราณี เชียงปวนเนาะ โยมปราณี เชียงปวน จากบ้านหนองตอง หางดง ได้นำปัจจัยมาร่วมในก๋านสมทบบูรณะพระธาตุเจ้าเจดีย์ 200 บาท โยมแม่กิมเฮง แซ่เยา ร่วมโมทนาบุญปิดทองพระเจ้าและบูรณะพระธาตุเจ้าเจดีย์ 1,200 บาท ขอขอบคุณอนุโมทนาเนาะ ในส่วนของแม่กิมเฮงนี้ เปิ้นอุทิศบุญกุศลหื้อแม่อุ๊ยอ้วน กงเม้ง แซ่เยา แม่เซ็งคิม แซ่เยา เต็กกวา แซ่ผู้ พูดเถิงแก่กรรมไป เอาละ เวลามีน้อยเนาะ ตาง 96 ก็เลยจะฟังบ่ได้เถิงไหน เรื่องก่ำลังเข้าเรื่องอยู่เน่อ อี่แม่ ตี้ว่าตะกี้มันจะคล้ายๆ กั๋นนั่นน่ะ หมาขนคำกับกำพร้าบัวตอง คล้ายๆ กั๋น มันอาจจะละม้ายก๋ายกั๋นหน้อย แต่ตี้เป๋นซอต๋อนนี้ เป๋นซอเรื่องหมาขนคำในต๋อนตี้สอง แล้วก็เดี๋ยวก็จะได้เบรกท้ายราย เบรกก๋าง แล้วก็มาปบมาปะกั๋นต่อจ๋นจบ ก็จะเจริญปอนเจิญทุกท่านเน่อ ฟังนิยายธรรมวรรณกรรมล้านนา เรื่องหมาขนคำในต๋อนตี้สอง ณ โอกาสบัดนี้ หมาเซาะหาน้ำเข้า เอาหื้อลูกเต้าตี้สามเส้าหน้าผา ตึงสองหน่อเน่าเจ้ามีในหา แม่เอาเข้าเอาป๋ามาหื้อลูกแล้ว หมาแม่เตียวเซาะเลียบเลาะหน้าผา กาว่าบุตรต๋าของข้าไปแอ่ว แม่เซาะอาหารมาหื้อลูกแล้ว ลูกแม่ไปแอ่วตังใด ลูก เซาะหาไปมาแวดว่าผาสามเส้า บ่าเดี่ยวลูกเต้าสองเจ้ามีใน แม่หมาฮักลูกพันผูกสุดใจ๋ เป๋นใผคนใดมาลักเอาลูกข้า แม่หมาร่ำร้องจ๋นปอนองน้ำต๋า เห่าหอนกู้เวลาเสียงดังก้องฟ้า แลนอ เสียงหอนเห่าไห้ดังไปทั่วป่า เซาะหาลูกนาลูกข้ามีใน จ๋นเตวดานั้นมาดลใจ๋ หื้อแม่หมาไปเซาะในเมืองหั้น เซาะดมขี้ดินฮอยตี๋นตวยมา เซาะหาเจตกาบัวตองลูกจั๊น แล้วก็ไปปะเจตกาตี้หั้น ลูกนั้นมาอยู่วัน ลูกแม่ ลูกแม่มีไหน ฝ่ายนางเจตกาฮู้ว่าเป๋นแม่ กูมาก้ายแต๊ๆ มาต้องแย่หัวใจ๋ ทหารเสนาของข้ามีไหน ขัดใจ๋ขัดใจ๋ไล่ไปจากนี่ กูไล่มันไปอย่างใดก็บ่หนี กูต้องกึ๊ดวิธีตี้ดีกว่านี้ จริงแลนอ ไล่หมาออกไปอย่างใดก็บ่ออก เจตกาก็บอกหื้อเสนาทหาร เข้าใจ๋ เข้าใจ๋ กูจักได้สั่งก๋าน หื้อหมู่ทหารน่ะไปต้มน้ำฮ้อน เอาเดือดบดบด กูจะหดแม่หมา นางเจตกาว่าจาบ่าอ่อน กูจะฆ่าแม่หมา โดยก๋านน้ำฮ้อนหื้อต๋ายเมื่อมอน ทันนาที คือมันต๋ายเลยเหรอ ทหารเสนาปากั๋นมาบุกไล่แม่หมา ก็บ่ได้คดคายย้ายหนี กำนั้นก๋าน้ำเดือดมาปอดี เจตกาใจ๋ผีบ่ปราณีสักหน้อย เพราะความเกียดจังโก๋ทังแม่หมา นางเจตกาบ่เมตต๋าแม้แต่น้อย ต๋ายตรงนี้แน่ๆ ก็จะเอาหื้อต๋าย แลนอ นางเจตกาว่าคุณนาหมาแม่ เอาน้ำฮ้อนแต๊ๆ หดแม่ก๋างหลัง หมาแม่หอนฮ้องแสบต้องก๋ายัง ตึงขนตึงหนังวะปังเศร้ามัน ดิโจะดินจ้างเตียวย่างก็บ่เป๋น มันมาตุ๊กเข็ญเตียวเป๋นแข้งหั้น นางเจตกาว่าจาก่าวต้าน ใจ๋หยาบเสียงทานอะธรรม โอ้ย เจ็บเหลือเกิน แม่หมาหอนเห่าร้อนเอาแตงว่า เจตกาลูกข้าปอบ่กั๋วบาปกรรม น้ำฮ้อนแต๊ๆ ลูกแม่ยังใจ๋ดำ ลูกยังมาทำทรกรรมแม่เจ้า แม่หมาแข้งลากไปปราสาทบัวตอง น้ำต๋าไหลนอง หอนฮ้องเดือดเศร้า จริงแลนอ แม่หมาย่างไปเถิงหัวใจ๋ปราสาท โดนน้ำฮ้อนลาดอนาถหัวใจ๋ เซาะหาบัวตองในห้องวังใน เจ็บแสบเถิงใจ๋ฤทัยหมาแม่ แม่หมาฮ้องหาน้องหล้าบัวตอง น้ำต๋าไหลนองโศกต้องแต๊ๆ บัวตองมาหันก๋างหลังของแม่ ใผเยียะหยังหื้อแม่ของบัวตอง แม่ ใผเยียะแม่ บัวตองน้องเน่าลูกเต้าเศร้าโศก ใจ๋วิปโย วอกกัดหนอง เป๋นไข้ในจะเยื้อแม่หมาบัวตอง เนื้อหนังปุปองเป๋นหนองฮ้อนไหม้ ลูกจะฮักษาหื้อแม่หมาได้หาย แม่จะไปฟั่งต๋ายจากบัวตองลูกไท้ แม่ บัวตองจะยาแม่หื้อหาย เอายามาฮักษาแต่ก็ยาบ่ได้ บัวตองนั่งไห้ศพไม้อาสัน แม่หมาของเจ้าต้องมาลาจากกั๋น อยู่ได้ 3 วันแม่นั้นก็ต๋ายจาก ส่วนนางบัวตองนั่งนองน้ำต๋าได้เสีย แม่หมาไก่กาปัดพราก คุณแม่เหลือล้น แม่ได้พ้นวิบากหมดสิ้นเสี้ยงจาก หลังจากวันนั้นบัวตองน้องลาโศกเศร้า แต่งว่าตี้แม่หมาลาหนี เข้าทูลขอหีบกับพระสวามี จักเอาใส่ของดีมีก้าตี้ได้ บ่ต้องเอาหีบเล็กหีบใหญ่ใบหนา เอาแบบธรรมดาขอเป๋นหีบไม้ และน้อง บัวตองนั่งรอทูลขอหีบไม้ ว่าจักเอาใส่ของใจ๊ส่วนตั๋ว ของดีมีก้าเป๋นผ้าเป๋นครัว เครื่องย้องจุ่มหัวน้องกั๋วเขาลัก ตี้แต๊ความจริงใจ๋ญิงบัวตอง บ่ได้เอาใส่ของเงินทองสิ่งทรัพย์ จักเอาแม่หมาตี้บัวตองฮัก เอาใส่หีบนั้นตังใน พญาปรมโคสาได้สั่ง เสนากับฟั่งเร็วปันทันใจ๋ แป๋งหีบไม้มาหื้อข้าเร็วไว บัวตองจะเอาไปใส่ของตี้ห้อง เอามาแม่ใส่หีบฟั่งรีบเร็วปัน บ่หื้อใผได้หันตังในหีบน้อง และน้อง บัวตองลูกเต้าแม่เจ้ามาใส่ปิดหีบอันไว้บ่หื้อใผได้หัน จากนั้นผ่านมาเป๋นเวลา 3 วัน พญาเจ้าว่าใค่หันของนั้นในหีบ หีบน้องขอไว้ น้องเอาใส่หยังจา น้องปองบอกมาหื้อข้าเร็วรีบ พญาปรมโคสาได้หยิบหื้อบัวตองเปิดหีบออก เปิดออกมาเน่อน้อง เจ้าปี้ รอแถมบ่ได้กา ว่าน้องบัวตองเตวีของปี้ของในหีบนี้จะมีสังจาหา เรื่องฮ้อนไปแผว พญาอินตาลงมาเสกแม่หมา ในหีบตี้หั้นเนรมิตแม่หมา หื้อกลายเป๋นเงินทอง เป๋นกดเป๋นกองยองไว้ในนั้น และน้อง คันเจ้าปี้พญาเปิดมาผ่อหีบ บัวตองก็รีบฟั่งเปิดสันนอง กำไลเป๋นวงธรรมรงค์วงทองเต๋มหีบบัวตอง ตี้น้องขอไว้ ครั้งนั้นพญาปรมโคสา ได้ลั่นวาจ๋าถามบัวตองน้องไท้ เข้าของหมู่นี้ปี้บ่เกยหื้อไว้ น้องไปได้จากไหน เอาว่ามา อ๋อ โอ้ เอาไหนมาล้ำเหลือดีฮะ สำหรับบัวตองนาฏน้องตอบว่าน้องได้จากป่า นิกาหน้าผา บ่าผาสามเส้าตี้น้องเน่าเกิดมา บอกเจ้าปี้พญาในเวลาตี้หั้น บัวตองน้องเน่าเจ้าก็เสียใจ๋ ร่างแม่หมามีไหนตังใดกั๋นนั้น จิม แลนอ โอ้ ไหว้สาบาเจ้า เจ้าแม่ เจ้าแม่ไปเอาสมบัติไหนมาบาเจ้า ด้วยความวิปโยคเศร้าโศกเสียใจ๋ แม่หมามีไหนกั๋นเล่า สำหรับบัวตองนาฏน้องโศกเศร้ากึ๊ดหาแม่เจ้า ร่างแม่มีไหน ลูกเอาแม่ใส่ซ่อนไว้ในหีบ ก๋ำเวรมาหนีบ หื้อร่างแม่หายไปไหน ต้านนาฮ้อนไปเถิงเตวดาตี้ฮักษาปราสาท แม่ แม่ของลูกมีไหน พญานาคก็ได้มาบอกนางเจ้าจุ่งปลงวางทำใจ๋สะอาด ร่างของแม่มาอยู่ในปราสาท พระอินทาธิราชเจ้าได้สรรเสก เป๋นทองตี้ในหีบนั้นสารพันเข้าของ แก้วแหวนเงินทองนั้นเป๋นร่างมาแม่ พระผาสามเศร้าตี้เจ้าเกิดมา ซ้ำเป๋นหน้าผามักกาสูงล้ำ ตี้เก่าแห่งนี้เป๋นตี้เสี้ยงซ้ำ เป๋นตี้เกยย่ำเกยเตียวเกยกิ๋น ว่าต้องนาดน้องร่ำร้องเต๋มหน้า เดินตางเข้าป่าก็แม่หมาได้ยิน นา ต้านนาลูกมาขอปู๋จา ฮอยบาตาตี๋นแม่ แม่ ลูกมาหาแม่แล้ว เถิงแม่ของลูกนั้นจักเป๋นหมา ลูกยังปู๋จาไหว้สาแต๊แล ลูกขอลาต๋ายวำวายตวยแม่ หากบุญมีแต๊เป๋นลูกแม่แหมใหม่ ต่อไปนางยกมือไหว้ บ่ได้สั่งลาใผ แล้วกระโดดลงไปด้วยใจ๋เด็ดเดี่ยว นางยกมือไหว้ด้วยใจ๋ปู๋จา แล้วโดดลงหน้าผาลิงโจ้ แม่ แม่มาฮับบัวตองไปอยู่ตวย แม่ บุญเจ้านั้นมีตกใส่ผีเสี้ยงห้อย มันซ้ำมาเจ็บป่วย ข้าเป๋นฝีเป๋นหนอง ตี้ข้าไปไหนมาไหนก็บ่ได้ เป๋นฮ้องเป๋นไห้ เพราะข้าข้าปองน้อง ต้านน้องเป๋นแต่บัวตอง มันย่อมหนองฝีแตก โอ้ สบายแล้ว ฝีข้าหายแล้ว ข้านอนฮักษาขามาหลายวัน บัวตองมาหันซ้ำเป๋นเรื่องแปลก น้ำหนองน้ำเหลืองตุ้มฝีข้าแตก ข้าหายเจ็บแสบย้อนตั๋วเจ้าเนาะ ขอบคุณเต๊อะเน่อแม่นาง บัวตองยินดีแต๊ๆ ตี้แม่นางสนอง ข้าจะมอบสิ่งของและเงินทองมีค่า แก้วแหวนเงินทองและเข้าของตี้มี จะยกหื้อนารีบัวตองคนนี้ โอ้ สมบัติตี้ข้าเฝ้ามาเป๋น 10 10 ปี๋ ข้าจะมอบหื้อเจ้า เพราะเจ้ามีบุญคุณเกื้อหนุนอย่างอี้ สำหรับข้านี้ตึงบ่เสียใจ๋ เจ้าจงปิ๊กไปห่อใจ๋ปราสาท หื้อใจ๊ความสามารถเอาสมบัติเข้าไปใน ต้านนายสมบัติตังหลายกะกองใหญ่นักพ่อง เอาไปเลย ข้ายกหื้อ บัวตองน้องนาฏสามารถนักหนา เอาสมบัติมาสู่เคหาแห่งห้อง สนมนมนางใหญ่ต่างแซ่ซ้อง ตี้ก้องตี้ก้องจัดฉลองยกใหญ่ ดังมาข่าวฮู้ไปเถิงนางเจตกา เกิดความอิจฉาน้องหล้าตั๋วเก่า ฝ่ายเจตกาเกิดอิจฉาบัวตอง ตี้ได้เงินทองเข้าของมากน้อย มันไปได้มาได้จั่งใดนะ ฮะ เปิ้นเยียะอะหยังมันก็เยียะโตยก้น มันจึงบ่ป๊นจากเวรไปไหน นางจึงอาสาไปตี้ผาสามเส้า ไปเอาของเอาเข้าปิ๊กมาเวียงใจ๋นา ต้านนานางเจตกามีบาปหนาอันใหญ่ มันบอกหื้อเฮาว่า หื้อกระโดดลงหน้าผา แล้วจะหันเงินทอง บาปกรรมมาเตนางเจตกา ย้อนฆ่าแม่หมาไก่กาเสียได้ เมื่อมันไปเถิงยังดงป่าไม้ มันกระโดดลงไปด้วยใจ๋มักโลภ โลภะซ้ำเป๋นเวรกรรม ค้นพบเวเฟอร์กรุบกรอบใหม่ สอดไส้ ก็คงจะได้ฟังกั๋นหมดแล้วเนาะ เพราะว่าเวลาของตาง 96 จะหมดแล้ว ก็เกือบจะจบเนาะ ก็เดี๋ยวก้อยไปต่อกั๋นตี้ตาง 104 ยังมีอยู่ พอดีต๋อนนี้มัน เทปสะดุด จบไป อ่ะ ต่อ ได้อยู่ มอดม้อย โดนผีเสื้อห้อยดัดโดยสันดาน นอน แน่นอนเป๋นอุทาหรณ์เอาไว้สอนเฒ่าแก่ ข้าจะกิ๋นเจ้า นางเกตกา คนใดบ่ฮู้จาติเจื้อขกุล ลบหลู่บุญคุณของป้อของแม่ คนอย่างอี้เป๋นประเภทตี้แย่ บุญคุณป้อแม่บ่มาปกห่ม ตั๋วมันเยียะหยังก็บ่ขึ้นหัว บุพกรรมเนาะ สุดท้ายมาเจตกา เกิดความโลภและลืมบุญคุณของป้อของแม่ โดนผีเสื้อห้วยจัดก๋านเรียบร้อย ส่วนบัวตอง เป๋นลูกตี้มีความกตัญญูต่อป้อต่อแม่ สุดท้ายก็ได้ดิบได้ดี นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา บุคคลใดฮู้จักบุญจักคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้มีพระคุณตี้เกยจ้วยเหลือ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ก็เป๋นอุทาหรณ์เตื๋อนจิตเตื๋อนใจ๋ วันนี้ก็ได้นำเอาวรรณกรรมซอปื๊นเมืองในเรื่องของหมาขนคำ ถ้าจะแม่นแล้วก็เนาะ อี่แม่ยังก็โทรมาตะกี้ เพราะตะวานี่มันยังบ่จบ ก็วันนี้เอามาต่อหื้อฟังก็จบไปในเรื่องของหมาขนคำ แล้วก็เดี๋ยวจะได้ไปบรรยายในกึ่งชั่วโมงหลัง ปี้น้องตาง 96 ก็คงบ่ตันได้ฟังเนาะ แต่ตาง 104 กับวัดห้วยตองสักกับซีเอ็ม ก็เดี๋ยวตุ๊ลุงจะเอาเรื่องราวเล่าแหมกำ ว่ามันมีตี้มาตี้ไป บางท่านอาจจะซอ ฟังซออาจจะเข้าใจ๋พ่อง บ่เข้าใจ๋พ่อง ในช่วงต๊าย ช่วงก๋างเบรกแรกนี้ก็จะได้อู้จ๋ากับศรัทธานาบุญตางคลื่น 96 เนาะ เหลือเวลาประมาณ 2-3 นาที ถ้าว่าสัญญาณปุ้นตางบนดอยยังบ่ลงเตื้อก็ฟังกั๋นไป ก็ตั๊กตายประสานหน้าไมค์กั๋นก่อนเนาะ ก่อนอื่นนั้นก็ขออนุโมทนาบุญเนาะ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ก็ตี้ได้ร่วมแจ้งเจตจำนง เป๋นขวัญ เป๋นก๋ำลังใจ๋ ได้มอบถวาย ฮับเป๋นเจ้าภาพถวายตานต้นทอง ในโอกาสวันอายุวัฒนมงคลวันเกิดของตุ๊ลุง จ๋ำนวนหกต้น เป๋นจ๋ำนวนปัจจัย 60,000 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆ์ไคหพล พร้อมครอบครัวลูกหลาน บ้านหนองแต้น สันป่าตอง ร่วมมุทิตาสักการะ ถวายตานต้นทองนึ่งต้น 10,000 บาท ขออนุโมทนาบุญตวยเนาะ ต้านผู้ใดจะร่วมโมทนาบุญก็ในช่วงนี้ไปจ๋นเฮาเหลือเวลาแถมประมาณ 30 วัน ก็จะได้เถิงวันงาน ใผจะอู้จะเอ่ยจะตั๊กตายหน้าไมค์กับตุ๊ลุงยามค่ำยามแลงในเบรกแรกนี้เข้ามาได้เนาะ 081 783 6540 081 783 6540 สายแรกยามค่ำยามแลงวันนี้จะมาจากตี้ไหนตางใด แล้วก็แนะนำรายก๋านได้เนาะ จะฟังจะอี้ไปก็กาว่าสลับ เพราะตุ๊ลุงจะได้ตวยใจ๋ศรัทธาด้วยเวลาอันย่ออันแคบเนาะ เจริญปอน ฮัลโหล ฮัลโหล หนองก๋ายครับ ต้านปะยาง ตุ๊ลุง ฟัง 96 ครับผม ครับ ชัดเจนดี ครับ เออ เอ๊ะ ตุ๊ลุง ต๋อนเจ๊าผมบ่ได้ยิน โอ้ บ่ฮู้เนาะ บอกหื้ออยู่หนองก๋าย ก็เบอร์โทร มีโทรเข้าไปหนองก๋าย ตุ๊ลุงเตศน์กู้เจ๊าอะ เออ ครับ บอกจะหลายเตื้อแล้วลอ ตุ๊ลุงจัดตึงวัน แต่หนองก๋ายโทรไปหั้นกะ ตั๋วอยู่เป๋นดีเจหนองก๋าย โทรเข้าไปหนองก๋ายหั้นเนาะ เออ ต้องโทร ตุ๊ลุงจัดทุกเช้าทุกวัน ไลฟ์สดตวยแหม เจริญปอน โอ้ อะหยังนี่ เจริญปอน เออ ว่า ไหว้สาเจ้า เจริญปอน เจ้า โอ้ย อี่แม่ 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 บอกตังหลายครั้งเนาะ มันจะจ๊าบ อย่าไปฟังตางวิทยุเน่อ ฟังตี้โทรศัพท์ อ้าว เจริญปอน ไหว้สาครับ เออ โอ้ เจริญปอน เจริญรุ่งเรืองเน่อ คุณป้อคุณแม่ปกโอมเน่อ อย่างป้อเลี้ยงนั่นเนาะ โอ้ย มัน อย่างป้อเลี้ยงโดด เนาะ ป้อเลี้ยงโดดลงไปเนาะ แม่วิมลสุใจแก้วเน่อ ขอบุญกิ๋นบุญตานเน่อ วัดบางสิงห์คำเฮือเฮือง ต้านพระครูพิสิทธิ์ศิลาภรณ์ อ๋อ อยู่ดีมีสุขนะครับ สาธุเน่อ เออ ฟังได้ยินแล้ว อยู่ป้ออยู่แม่เน่อ ไหว้สาครับ สาธุ เจริญปอน ให้กำลังใจตลอดเวลานะครับ สาธุครับ ครับ อนุโมทนาบุญฮักษาเน่อ เออ อันนี้ก็คือป้อเลี้ยงธนวัฒน์ สุสิงห์คำ เนี่ย ป้อเลี้ยงจ้ะ เลี้ยงป้อเลี้ยงแม่ดี บ่าเดี่ยวนี้โดดลงไป ปะโถ เงินทองไหลมาโละ โละ โละ จ๋นได้เข้าตานวัดตานวาเนี่ย บุญ บุญ บุญของป้อบ่หัน ดูแลป้อ ดูแลแม่ สุดท้ายก็ได้ปะสิ่งตี้ดี อ้าว เจริญปอน ไหว้สาเจ้า เจ้า ตะกี้มันเปิดดังไปหน่อย มันเลยก่องกั๋นเฮ ก็บอกตั้งหลายครั้งหลายหนหลายเตื้อละ เจ้า บ่จ๋ำ ลืมไป หรอก สมาธิ หวายเนาะ โดน มีสาระ ไม่แซ่หวายบ่ เจ้า มีสาระเจ้า เจ้า มีสาระ มีความฮู้เพิ่มเติม ถ้าฟังตั๋วลุงมันเขตหรอก ถ้ายังมีแต่หื้อก็บ่เป๋นหยังเงินทองเนาะ ถ้าว่าอยู่ในศีลกิ๋นในธรรม เฮาบ่ไปขดไปโกงไปตุ้มไปตุ๋นเปิ้นเนี่ยเนาะ มันสบายใจ๋เจ้า สาธุ วันนี้มีทางมาเฮาฟังธรรมะมันก็สบายใจ๋เนาะ เออ ดีละ โมทนา เจ้า สาธุ เจ้า เจ้า อนุโมทนา เออ นะ เวลาจะอู้ตวยตุ๊ลุงนะ ถ้าบ่หลีโทรศัพท์ บ่หลีวิทยุ อู้ตุ๊ลุงตัดสายตันทีเน่อ ใผจะว่าจะใดก็จ้าง เดี๋ยวมันเสียเวลา เออ ต้องหลีวิทยุ แล้วก็อู้ แล้วก็บอกตั้งหลายครั้งละ มันต้องเอาไม้หวายจดตะกำ เอา สายต่อไป 0817836540 เพราะว่าจะเป๋นซอบ่ ตุ๊ลุงก็พยายามสรรหาเน่อ เอาซอสลับรายก๋านพ่อง เป๋นซอธรรมะธัมโมน่ะ คราวก่อนก็แมงสี่หูห้าต๋า แต่มาในเวอร์ชั่นซอ ก็เดี๋ยวจะซอเอาเรื่องอะหยัง หงส์หินพ่อง อันเนี้ยเป๋นซอ แต่ก่อนเปิ้นซอธรรมะธัมโม ก็เอาจากในธรรมนั่นน่ะไปแต่งออกมา ก็เปลี่ยนกั๋นพ่องเนาะ ตุ๊ลุงเตสน์ศรัทธาก็จะก้ายอะ ก็อู้เรื่องหมู่เนี้ย เตสน์ธรรมหมู่เนี้ย เฮาก็เลยเปลี่ยนมาเป๋นเวอร์ชั่นฟังซอพ่อง แล้วก็เป๋นก๋านอนุรักษ์สืบสานวัฒนธรรม วรรณกรรมปื้นบ้านล้านนาเฮา กาบกะโลงค่าวจ๊อยหมู่นี้ นับวันมันก็จะหาย ถ้าเฮาบ่สืบบ่สานไว้เนาะ สายต่อไปเข้ามาเน่อ 0817836540 ญาติโยมตี้ฟังจากตาง 96 ถ้าสัญญาณเปิ้นตัดก็เมตต๋าโทรแจ้งตุ๊ลุงกำ แต่ตาง 104 กับวัดห้วยตองสักกับ CM77 เฮาอยู่ตวยกั๋นไปจ๋นเถิง 6 โมงเน่อ ก็เดี๋ยวจะได้เข้าสู่ครึ่งหลัง ตะกี้เบรก วันนี้ เดี๋ยวนี้เบรกแรก ก็ตั๊กตายหน้าไมค์กั๋นกับปี้น้อง โดยเฉพาะตางคลื่น 96 มีหลายมีนักก็ ใผจะอู้จะจ๋ากับตุ๊ลุงก็เข้ามาเน่อ 0817836540 ทุกท่านใผ ถ้าเป๋นลูกตี้ดีนะ เปิ้นว่าโดดลงหม้อเงินหม้อคำ หม้อเงินหม้อคำ ก๋องเงินก๋องคำนี่ก็คือความสุขใจ๋ ความสุขใจ๋แปลว่า โอ้ ข้าเจ้าก็ดูแลอี่ป้ออี่แม่จ๊าดดีอะ สุมาเต๊อะ เผี้ยวอุจจาระปัสสาวะ เผี้ยวหั้นเผี้ยวนี่ หื้อดูแลอย่างดี เนี่ย ป้อบ่ตกหลุมเงินหลุมคำน่ะ ญาติโยมตังหลาย ขุมเงินขุมคำตี้ว่านี่ก็คือความสุข สุขหยัง สุขก๋าย สุขใจ๋ เฮาบ่เจ็บบ่เป๋นบ่ไข้หยังก็ด้วยบุญ ตรงกั๋นข้ามใผตี้แจ้งป้อแจ้งแม่กา อะหยังหมู่นี้นะ ระวังหื้อดี สุดท้ายกรรมนั้นจะตามสนอง เจริญปอน เออเนาะ 96 ยังฟังได้อยู่เน่อครับตุ๊ลุงครับ ครับ ผมยังบ่ตัดเตื้อ ครับ ผมรอฟังได้อยู่ครับ ครับ ถ้าเปิ้นตัดก่อนก็แจ้งมา ถ้าเปิ้นบ่ตัดบ่ต้องแจ้งเตื้อ ตุ๊ลุงจะได้ฮู้ โอเค ครับผม จะได้ฮู้เน่อ ครับ ครับ ครับผม กราบนมัสการครับ ขอบคุณเน่อ ดีเจหนองก๋าย ตาง 96 ไปเรื่อยๆ เพราะว่าปกติหลวงป้อเปิ้นจะทำวัตรก็ประมาณปู๊นน่ะ 5 โมง 40 ต๋อนนี้ก็ยังอยู่ในช่วงของเวลาของตุ๊ลุง จ๋นกว่าตี้เปิ้นจะ ตัดสัญญาณเข้าไป ก็แล้วไป ก็เป๋นว่าเฮาก็ไปอยู่ หมุนไปตี้ 104 ต่อ ถ้าจะฟังตุ๊ลุง หรือจะทำวัตรสวดมนต์กับหลวงป้อ ก็สุดแล้วแต่เจตนา แต่ตุ๊ลุงจัดไปจ๋นเถิง 6 โมงเนาะ ตางคลื่นของวัดฝายหิน 081-783-6540 ใผฟังหมาขนคำและน้ำปะหนังไห้ในจอกกะเลย เออ บ่กล้าโทรตุ๊ลุงก็ตึงหาอี่ป้อ หันบ่ เออ อันนี้เป๋นเรื่องของความกตัญญูฮู้คุณนะ ลูกสองคนนะ บ่ใจ้ว่าออกตี้เดียวกั๋นมา มันจะเหมือนกั๋นนะ ออกตี้เดียวกั๋นมา จิตใจ๋ไปคนละตี้ละตาง บางคนก็ฮักป้อฮักแม่ บางคนก็เกลียดชังรังเกียจป้อแม่ หมู่นี้เนี่ย มันก็เป๋นอย่างซอเนี่ย สองคนระหว่างเจตกากับบัวตอง ลูกแม่ญิง คนนึ่งมักใหญ่ใฝ่สูงล้ำไป เปิ้นตึงว่าของใดก็ต๋ามมันจะเป๋นของเฮา อยู่ป๋ายไม้มันก็ตึงตกลงมา อันใดก็ต๋ามมันบ่ใจ้ของเฮา นอนกอดตึงวันมันก็ตึงบ่ใจ้ อย่างเงี้ย อย่างเจตกามักใหญ่ใฝ่สูงน่ะ สุดท้ายก็ต้องโดนกรรมสนองไป บัวตองบ่ใค่ได้บ่ใค่มีหยัง แต่ดูแล อยู่ตวยผัวก็ดูแลผัวดี ดูแลป้อแม่ดี สุดท้ายมาก็ตกเบินก๋องเงินก๋องทอง มันก็เหมือนอย่างลูกเต้าเหล่าหลานดูแลป้อแม่ดีนั่นน่ะ สุดท้ายเปิ้นก็ยกแก้วแหวนเงินคำ เหมือนอย่างตกขุมเงินขุมคำ บางพ่องข้าวถ้วยก็บ่หัน แก๋งถ้วยก็บ่หัน อะหยังบ่หันสักอย่าง อันพออันเป๋นบุญมีต๋ายจะเอาเต้าเปิ้น มันบ่ใจ้เมืองเปิ้นจะใดเนาะ ข้าวก็บ่ส่ง น้ำก็บ่ผ่อ บ่หยังหื้อกิ๋น บ่เยียะบ่หือบ่อือ บ่กองป้อแม่ต๋ายปุ๊บเอาแล้ว ตี้ดินมีเต้าใดจะเอาเต้าเปิ้นหมด มันบ่ใจ้มีโน้นนี่ นี่ก็ฝากไว้เนาะ กับญาติโยมศรัทธา มีอยู่ก่อ ใผจะอู้จะจ๋า แนะนำรายก๋านกับตุ๊ลุง ในรายก๋านนานาสาระสะปะสะปัน ร้อยอันปันอย่าง เนี่ย จื้อมันตึงบอกหมดเนาะ ร้อยอันปันอย่าง เป๋นซอพ่อง เป๋นเพลงพ่อง เป๋นอู้จ๋าเรื่องราวต่างๆ จะอยู่ในรายก๋านนี้หมดเนาะ บ่ใจ้มรดกธรรมกำเมืองนะ ก็จะมีสะปะวันใดตี้ปะอันไหนตี้หันว่า เออ คลายเครียด คลายง่อม คลายเหงา ก็อย่างตั้งแต่เจ๊ามาละ เจื้อแน่ว่าอี่ป้ออี่แม่บ่ได้ฟังนะ ซอ ก่ำลังมาฟังเมื่อแลงเนี่ยเกิ่งชั่วโมง ก็คั่นรายก๋านไป ใผจะอู้จะเจยตวยก็ หันว่ารายก๋านเป๋นจาใดพ่องเข้ามาเนาะ แนะนำอู้จ๋า ตุ๊ลุงอู้ก็บ่ได้มีเจตนาอย่างอื่นนะ อู้หย่อเย้าเซ้าแจ้ เอาม่วนเนาะ ใค่หื้ออี่ป้ออี่แม่มีความสุขก๋ายสุขใจ๋ ก่อนตี้กระเดี่ยวก็จะได้กิ๋นข้าวน้ำจ้ำข้าวแลง จะได้ทอดก๋ายนอนสบายหลับพักผ่อน ใจ๊เปิ้นมาละ ผ่านไปเกิ่ง ค้างแหมเกิ่ง ถ้ามีก็โทรเข้ามาเนาะ ถ้ามีก็เดี๋ยวไปฟัง อ๋อ มีอยู่กะ อ้าว เจริญปอน เจริญปอน กราบนมัสการเจ้าค่ะ เออ จากตางใดจ๊ะ โยมฟังจากเมืองเลนค่ะ ใก้ๆ กับวัดเมืองเลนค่ะ เป๋นก๋ำลังใจ๋หื้อเจ้าค่ะ ต๋อนนี้ฟังไหน 104 กะ 196 จ้า อ๋อ 96 เปิ้นยังเปิดอยู่เนาะ ยังบ่ได้ตัดสัญญาณเจ้าเนาะ ยังค่ะ ยังบ่ได้ตัดสัญญาณเจ้าค่ะ สาธุ เสียงชัดเจนเนาะ เสียงชัดเจนเจ้าค่ะ เออ กราบนมัสการเจ้าค่ะ เป๋นก๋ำลังใจ๋หื้อเจ้าค่ะ สาธุ อนุโมทนาเนาะ โยมจากข้างวัดเมืองเลนสันทราย ฟังจาก 96 สัญญาณชัดเจนดี อนุโมทนาเนาะ ตี้ได้สละเวลาจิ้มโทรศัพท์เข้ามารายงานผล อี่ป้ออี่แม่เหยตี้ฟังอยู่เนาะ โทรมาพ่อง เปื้อดูอย่างตี้ตุ๊ลุงบอกเนาะ อย่างตี้ได้แจ้งไป เฮาอาจจะได้ฟังกั๋นก็ประมาณแถมไปเถิงปี๋เนี่ย ประมาณมีนาเมษานี่เนาะ หลังจากนั้นแล้วข่าวตี้บ่ค่อยปรารถนาก็คือเปิ้นจะยุติ ยุติ อู้ภาษาบ้านเฮาก็คือ ยุบสถานีวิทยุชุมชนทั่วประเทศ ระวังแล้วจะไปไห้เนาะ ตุ๊ลุงบอกหื้อโทร ก็ว่าตุ๊ลุงนี่ถ้าฟังกะแต่บ่โทรไปหยัง คันโทรเข้ามาเนี่ย เปิ้นก็ทุกสถานี เปิ้นดักฟัง สถานีเฮาไปได้พ่องได้ประโยชน์นะอะหยังพ่อง ก็จะเป๋นผลดี แต่ข่าวออกมาแล้วว่าเนี่ย อาจจะเถิงประมาณมีนา ก็จะได้นั่งเหงาโกกงกอยู่บ้านเน่อ ต้องโทรว่า เออ เจริญปอน เจ้า ฟังตึงวันนะเจ้า ฟังจากไหน เจ้า ฟังตุ๊ลุงเนี่ยเจ้า ฟังจากตี้ไหน ศรีโพธารามเจ้า เออ ศรีโพธารามสารภีเนาะ เจ้า สาธุ อ้าว สายต่อไป นมัสก๋ารเจ้าต้าน เออ ฟังอยู่แต๊ก่าเจ้าต้าน เปิ้นจะยุ แต๊ แต๊จริงๆ จังๆ เอ้า ไม่ได้วอก ไม่ได้จุ ก็วันเนี้ยได้ก็เปิ้นฟังยะ สถานีมีประโยชน์ไหม สังเกตจากคนฟัง สัญญาณตอบรับเป็นยังไง ดักจึกกือ ฟังกับตุ๊ลุง แสดงว่าผลการฟังไม่ได้มีบรรลุเป้าหมาย คือบ่มีใผฟัง เปิ้นก็เลยยุบหมด เอา นี่แหละ นี่แหละผลมาแล้ว อย่าไปว่าตุ๊ลุงจ่ม เปิ้นบ่โทรก็จ่ม ยุบแล้วมีแล้ว ก็จะไป มันมีธรรมะ เปิ้นจะยุบ มาสอนใจ๋ละ เนี่ยใดน่ะ ก็เปิ้นจะยุบ เอาไปว่าตุ๊ลุงอะ อันเอาตังไลน์บ่ได้กะ ตัง ก็มี เฟซบุ๊ก ตังไลน์ตังหยังมี แต่คนเฒ่าไปจ้างว่า 80 มาเล่นไลน์ จ้างว่า เออ เจ้าก็ 72 แล้วเจ้า เออ อันดีกะ ถ้าใหญ่แม่บ่ดีดิง เออ เอาตัง เออ ตังนั้น เอาตังเนาะ เออ ตังเฟซ เออ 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 เสียดาย เสียใจ๋เนอะ ถ้าว่าอย่างอี้นี่นะ เสียใจ๋ขนาดเลย ตึงมีตี้เปิ้งตี้อิงตี้ไหนละกำนี้ มันเสียใจ๋หื้อตุ๊ลุงก็บ่ได้ละ เพราะเปิ้น บ่ใจ้ บ่ใจ้เสียใจ๋หื้อตุ๊ลุงนะ เสียใจ๋หื้อเปิ้นบ่หันคุณค่าของคนเฒ่า บ่หันคุณค่าของคน นั่นแหละ เออ เออ เดี๋ยวค่อยอู้กั๋นหน้าไมค์ อันนี้แจ้งข่าวให้ทราบเบื้องต้น สาธุ อนุโมทนา บ่กองเปิ้นจะยุบแล้วเอามาโละโละดักปิ้ง เออ โละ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 นะฮะ อันนี้เป๋นข่าวตี้กรองนะ เออ ค่อนข้างจะเป๋นไปได้ เจริญปอน เจ้า ไหว้สาเจ้า เออ เทศน์เสด็จเจ้า เสด็จมาแล้วบ่ เสด็จไปแล้วเจ้า สาธุ อนุโมทนาเน่อ เจ้า ฟังจากไหนเนี่ยแม่ จาก 96 ก็ว่า 104 จ้ะ 96 เจ้า อ๋อ สาธุ อนุโมทนา เจ้า เจริญปอนเน่อ เออ เนี่ย ถ้าเข้ามาโละโละโละ อย่าเปิ้น โอ้โห เปิ้นฟังกั๋นหลาย ลูกไปตัดของเปิ้นบ่ได้อะ อันถ้าดักปิ้งเนี่ยระวัง เออ เออ เปิดวันค่ำ ใผจะหาฟัง มีประโยชน์ตับเนี่ย เจริญปอน เด็กหญิงเหรียญทอง เจ้า ไหว้สาเจ้า 96 นะเจ้า สาธุ โอ้ โมทนากับเจ้าหน้าตี้วันนี้ เจ้า เจ้า วันนี้เปิ้นให้ธรรมะ สาธุเจ้า ไหว้สาเจ้า สาธุ โอ้ วันนี้ 96 ก็อยู่ตวยกั๋นไปเมินเนี่ย เพราะว่ามีข่าวเปิ้นแจ้งมาเน่อว่า เปิ้นจะสั่ง บ่ใจ้ก้าของเฮานะแม่ ทั่วประเทศ แล้วเปิ้นจะปรับอันหยังบ่ฮู้ หรือไม่ก็อาจจะลดกำลังส่งลง ถ้ามีก็อาจจะลดกำลังส่งลง จาก 60 วัตต์ อาจจะเหลือ 50 วัตต์ 40 วัตต์ บ่ฮู้ เฮาก็ต้องปฏิบัติ เพราะมันเป๋นกฎหมายนะ ตึงวันเฮาก็อยู่กั๋นม่วนนะ ก็บ่ได้ไปสร้างความเดือดร้อนหยังใผเนาะ แต่ว่าอันนี้บ่ฮู้ว่าตางราชก๋านเปิ้นกึ๊ดจะใด เฮาก็บ่ฮู้กับเปิ้น แต่อันนี้ข่าวออกมาก็เลยยังบ่เป๋นตางก๋านเตื้อ เอามาอู้หื้อฟังบ่ได้ ก็เดี๋ยวเผื่อบอกโบ๊ะแล้วดูดปั๊บ เดี๋ยวจะตกกระจาย แต่เนี้ยปุ้น เพราะว่าอาจจะปี๋หน้าปุ้น อยู่ในขั้นตอนเปิ้นหมู่อัน ผอ.ตังหลายเปิ้นก็ก่ำลังหาวิธีอยู่ จะไปขอต่อรองกับเจ้าหน้าตี้กับ กสทช.เปิ้นตี้มีอำนาจดูแลในส่วนนี้ เปิ้นอาจจะอนุโลมกา ก็จ้วยกั๋นภาวนากั๋นเนาะ ภาวนาขอให้ดำเนินก๋านต่อไป นี่หมู่เฮาเจ้าข้าตังหลายก็รอดูไปว่ามันจะเป๋นจะใดพ่อง ตุ๊ลุงเอามาแจ้งหื้อฟัง ว่าข่าวมันออกมาเปิ้นจะอย่างอี้ แต่จะแต๊จะเป๋นจะใดนั้นก็ก้อยว่ากั๋นไป แต่ต๋อนนี้ยังปกติไปอยู่เนาะ ปุ้นไปเผื่อปี๋หน้าปุ้นอยู่ อ้าว เจริญปอน ฮะ ฮะ เออ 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 เนี่ย นั่นละก็โทรพ่อง โทรกะงั้น บ่ได้ เออ นั่นน่ะ นั่นน่ะ สาธุ สาธุ อนุโมทนาเน่อ เจริญปอน ต๋อนนี้ยังอยู่ไปตวยกั๋นอยู่เนาะ ไปอยู่ตวย 96 เปิ้นก็ยังบ่ได้ตัดสัญญาณเตื้อ ก็ขอขอบคุณกับทุกท่านตี้ได้ติดต๋ามรายก๋านของตุ๊ลุงมาโดยตลอด ก็ปี้น้องตางห้วยตองสักลอ ตางจอมตองลอ มีก่อ วันนี้ตางห้วยตองสัก วัดห้วยตองสัก ครูบาอาจ๋ารย์เปิ้น ต้าน ผอ. เปิ้นลิงก์ก่อ หรือตางในเวียงนี่ ใผตี้ฟังจากตาง CM77 พ่อง CM77 วิทยุอินเทอร์เน็ตล้านนา คลื่น 97.5 97.5 เมกะเฮิรตซ์ ตี้เปิ้นบอกนะ อุ๊ยเหย อี่ป้อ อี่แม่เหย คือสถานี อย่างบ่าเดี่ยวเนี้ย เวลานี้ตุ๊ลุงออกอากาศนะ ยิงสัญญาณไปอยู่สามสี่สถานี 96 ในระบบ 90 กำว่า 96 ก็คือเลขตี้หน้าวิทยุหั้นนะ อุ๊ยเน่อ นี่บอกเผื่อคนเฒ่าคนแก่เปิ้นบ่ฮู้ 96 ตี้นึ่ง ถ้าก็แหมตี้นึ่งก็ 104.50 สถานีวัดฝายหิน แล้วก็แหมตี้นึ่งก็ CM77 97.5 ของวัดห้วยตองสักนี่ อะหยังฮู้ ลืมไปละ คลื่นเปิ้น หลายคลื่น ก็ฟังกั๋นตี้ไหนก็ได้เนาะ เจริญปอน อ๋อ สาธุ หลวงป้อเปิ้นจะเข้าเนาะ ขอบคุณเนาะ ดี สาธุ ขอบพระคุณหลายๆ ตังดีเจ 90 ก็ดีเจวัดหนองก๋าย เปิ้นแจ้งมา 96 ตัดไปเรียบร้อย ต๋อนนี้ก็เหลือตังคลื่น 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน แล้วก็ตังวัดห้วยตองสัก อำเภอจอมตอง ยังอยู่ก่อฮะ ขอเมตต๋าเป๋นขวัญหูสักสายโล ใผฟังจากห้วยตองสัก จอมตองพ่อง ปี้น้องจอมตองอะ เออ จอมตอง ใผฟังอยู่ กลิ้งเข้ามาหากำเนาะ ก็เบรกตี้สอง เดี๋ยวเฮามาฟังอัน อะหยังก็ เวลาก็ใก้จะไปแล้วเนาะ เหลือกี่นาทีเนี่ย ต๋อนนี้เวลา 17 นาฬิกา 47 นาที อันเบรกพักฟัง อะหยังก็ เพลงสักเพลงเนาะ ก็เดี๋ยวก็ก้อยมาอันฟังรายก๋านต่อมะลูนหำกำ เป๋นท้ายรายก๋าน เพลงหยังดี เพลงก็ดีเซาะนะ ดีเจก็โทรเซาะหายากเหีย เอาอะหยังเนี่ย เอาเพลงหยัง บนเจ้าตี้บ่เนาะ ก็ว่าอย่าบนควาย ฟังเพลงอันนี้สักเพลง แล้วก็เดี๋ยวก็มาปบปะกับต๊ายรายก๋านแหมกำเนาะ คอมก็บ่จ๋ำ บ่เป๋นก็จะเป๋นได้จ้างไปได้เปิ้นเนาะ ซำเตื้อก็ปะแลดไปเหีย ผิดไปเหียก็มี มันเป๋นอะหยัง มันเปิดบ่ได้ ใหญ่ก็ซ้ำบ่แปง หอมขาวหอมแดง ราคาบ่แปง จะเยียะจะใด หวังเปิ้งของดี เจ้าตางเจ้าตี้ มีสวนลำไย บ่เลี้ยงหมูเห็ดเป็ดไก่ ปี๋นี้ลุงใจ๋บนควายเป๋นตั๋ว ลุงใจ๋จะไปไหนเจ้า โอ้ย จะไปบนเจ้าตี้สวนใต้นี่ ปี๋นี้ลุงบนควายเป๋นตั๋วเลยนะ เออ เจ้าไปตวยคนเน่อ เตื้อจะได้กิ๋นลาบคั่วตวยเหาะ ป่ะ ตวยลุงมา ตวยลุงมา เจ้า เจ้า กราบไหว้วันทาตี้ผ่านผ่านมาต้องขอโต้ษที กำไฮ่บ่มีหมากเมี่ยงบุหรี่บ่มีสักกำ เลยเลี้ยงแคบหมูกับตึงไข่ฮ้วนตังในปอดำ ปี๋นี้จะดูตั้งม่ำเลี้ยงควายผูดำตี้มีสองเขา นั่งลง นั่งลง เจ้า เจ้า นั่งดีๆ ก่ะ โอ้ย หยังหม้อ อ่ะ ไหว้ตวยลุงเน่อ เจ้า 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 ไหว้ ไหว้ โอ้ย ชา เจ้าตี้เจ้าดินเนาะ ปี๋แล้วเลี้ยงแคบหมูกับตึงไข่ฮ้วน เพราะมันได้สตางค์บ่นัก ปี๋นี้ลุงใจ๋บนควายเป๋นตั๋วเลยล่ะ ผีมีสัจจะ คนมีสัจจะเนาะ ลุงใจ๋ เจ้าตี้เปิ้นจะกิ๋นเสี้ยงว่ะ ควายตึงตั๋วกว่าน่ะ จะไปปาก เอาเป๋นอันว่าปี๋นี้ขอหื้อได้ 300,000 บักบนหนไว้แถมกำ สัจจะคือกำสัญญาของลูกป้อจาย ควายเป๋นตั๋ว ขอบักบนหนไว้ บ่ผิดหวังแน่ บ่ผิดหวังแน่ ไปแล้วเนาะ เจ้าตี้ 300,000 300,000 หัวใจ๋จะวาย เหลียวผ่อลำไยก็สำลี สัญญาตี้มีบนไว้อย่างดีจะเยียะจาใด กำว่าสัจจะเป๋นกำสัญญาของลูกป้อจาย เถิงแม้นบ่มีกำไร ปี๋นี้ลุงใจ๋เลี้ยงควายตึงตั๋ว โอ้โห เนี่ยเป๋นจาใดลุงใจ๋ จูงควายไปตวยไฮ่ไปตวย มันหมายความว่าจาใดเนี่ย ก็บ่หื้อไฮ่ได้อย่างใด กูบนควายตึงตั๋ว จะเอา 300,000 เต้าอั้นเนาะ แล้วได้เต้าใดลุงใจ๋ 2,400 น้อยเหลือปี๋แล้วก่อนมึงว่า บ่าลางจะได้เลี้ยงแคบหมูกับไข่ฮ่วนนะก้า กำว่าสัจจะ คือสัญญาของลูกป้อจาย อ่ะ กำเชือกไว้กำ โอ้ย เจ้าตี้เจ้าดินเนาะ อันนี้เขียงเนาะ อันนี้มีดเนาะ อันนี้ผักไผ่หอมด้วนเนาะ อันนี้พริกยำลาบ อันนี้ผักกับลาบ อ่ะ มาเพ่ เอาเจื้อกมามัดตังนี้ เอาได้เหมาะ อ่ะ อันนี้ควายนึ่งตั๋วเป๋นๆ เนาะ ตี้บักบนหนไว้นะ เอา ควายปู๋ดำ คุกเข่าลง สวัสดีเจ้าตี้บ่าเดี่ยวนี้ หนอ ควายก็ฮู้กำเหีย เสียดายแต๊ มีดมีนี่ เขียงมีนี่ อุปกรณ์ยำลาบมีนี่แล้ว เต๋าแก๊สเอามาตวยก่อ ถ้าบ่เอามาก็ดังไฟหื้อกำ ฮัลโหล ฮัลโหล เจ้าตี้ ฆ่าควายคนเดียวเนาะ ลาบคนเดียว ยำคนเดียว นั่น กิ๋นคนเดียวเนาะ นั่น กิ๋นอิ่มๆ ทำต๋ามสัจจะตี้บักบนหนไว้แล้วนะ บึดเมื่อแลง ลุงใจ๋อย่าออกมายื้อแถมกำ นั่น เอาควายมามัดนี่แล้ว ถ้าบ่ฆ่าบ่ลาบ ก็จะเอาปิ๊กเมือบ้านเหีย เข้าใจ๋เนาะ โอ้โห ใจ๋เย็น ใจ๋เย็น บ๊ายบาย บ๊ายบาย ใจ๋เย็นลุงใจ๋ ไปก่อนแล้วเนาะ ไป ไป ไปปิ๊ก ไป โอ้ ควายตั๋วนี้ก็ฮู้กำเหีย กิ๋นบ่ลงเหียก้า บนควาย ก็ฟังเอาม่วนเนาะ คลายเครียดคลายเหงายามค่ำยามแลง ใผกิ๋นข้าวน้ำจ้ำข้าวแลงกับอะหยังพ่องก้า ยามค่ำยามแลงวันนี้ เฮาอยู่ตวยกั๋นในเบรกหลังเนาะ เหลือเวลาแถมบ่กี่นาที ก็จะหมดลง เหลือต๋อนนี้เวลาขณะนี้ เหลือแหม 6 นาที 5 นาที 6 นาที อันตุ๊ลุงจะสรุปหรือว่าจะอันเล่าเกี่ยวกับแมงสี่หูห้า หยังก่อ หมาขนคำ ก็ถ้าจะบ่ตันจบแล้วก็ยาวนักแก เพราะนั้นก็เดี๋ยวยกไว้เป๋นต๋อนหน้าเนาะ ต๋อนหน้าจะเป๋นภาคเล่า ภาคบรรยาย วันนี้เป๋นภาคซอ ก็สลับสับเปลี่ยนกั๋นไปกับรายก๋าน คือเอาเรื่องราวสาระอะหยังมาอู้กั๋น เพราะนั้นเหลือเวลาตี้เหลือนี่ก็เฮามาตั๊กตายอู้จ๋ากั๋นเนาะ เผื่อตะกี้บ่ตันได้อู้ได้จ๋ากับตุ๊ลุง กราบขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เนาะ ต้านเจ้า ผอ. 104 ตี้เมตต๋าถวายเวลาโดยต้าน ผอ. วัดห้วยตองสัก แล้วก็ ผอ. ต้อมโดย อ้าว เจ๊แม่เลี้ยงสุจดาว่าจาใด โทรมาเป๋นก๋ำลังใจ๋ยามมื้อแลงนี่ โอ้โห เจ้าตี้มันจะไปกิ๋นควายได้ตึงตั๋วได้อย่างใด บ่เหลือมันว่าตะกี้น่ะกิ๋นบ่ลงอี้หว่า ต๋ายเป๋นตั๋ว ควายตึงตั๋วก็นะต้านว่า ปะโต้ เดี๋ยวจะบอกหื้อป้อเลี้ยง บอกป้อเลี้ยงว่าใด พวกอันบนต้านได้อันป่อยตางพวกตางออกพวก เอาเป๋นตั๋ว เจ้า ป่อยมันไป เจ้า เออ ซอก็ม่วนเหรอต้าน ซอนี่เปิ้นว่า เอ๊ะ คนรัก เนี่ย เฒ่าฟังซอเอี้ย เออ คนกะปอฟังเพลงอี้ลอต้าน เนาะ คนรักนี่มันนั่นแหละ แล้วก็คนเฒ่านี่เปิ้นฟังซอกั๋นลอ เนี่ยก็คนลวกเนี่ยก็ คนลวกฟังข่าว คนนั้นเนี่ยก็คนเฒ่ามันฟังซอ คนกำปอมันฟังเพลง แล้วนักเลงเหรอ นักเลงอะ ลูกปูนกับกุย นักเลงแหละกุยจูดเนาะ ลูกกุยจูดน่ะจ้า เออ สาธุ เออ อันใส่แก่เด้อ เจ้าเด้อ ท่านเด้อ บุญปกปักฮักษา เตวดาคุ้มครองท่านเด้อ ขอบุญปกปักฮักษาเด้อค่ะ สาธุ อนุโมทนากับแม่เลี้ยง เปลี่ยนจื้อเป๋นบัวตองดีกะ ได้ปะขุมเงินขุมคำเนี่ย อะหยังก็ เปิ้นว่าหยังก็ คนลวกฟังข่าว คนเฒ่าฟังซอ เนี่ย มาลืมไปละ คนกำปอ ถ้าเป๋นนักเลงจะกุยจูดเนาะ อ้าว สายต่อไป อู้กั๋นหนัวใค่หัวกั๋นม่วน ยามค่ำยามแลง กราบขอบพระคุณกับต้าน ผอ. สถานีวัดห้วยตองสัก อำเภอจอมตอง ปี้น้องจอมตอง ใค่ฟังตุ๊ลุง โทรมาพ่องเด้อ เฮาเยือนบ่เจี้ยงนะ เพราะว่าปี้น้องตางจอมตองตางฮอดตอดา หยุด มีอาหารเอามาหื้อหมด เนี่ย อู้กั๋นแนว แซวกั๋นเล่นเน่อ ไปโขดไปเกียด เอาสายต่อไป เข้ามาได้ 0817836540 ต้าน ผอ. อาจ๋ารย์พระครูวิษณุ สมุห์วิศวะ ยิ้มอยู่ บ่ต้องเดือดร้อนเตื้อ ไอ้เรื่องสถานีจะปิดบ่ปิด ตราบเต้าตี้นี้เปิดตลอด 24 ชั่วโมง ตางในเวียงเฮานี่ก็จะได้เปรียบหน่อย ฟังตึง 96 ฟังตึง 104 ฟังตึง CM 77 CM 77 เหรอ ใค่ฟังพ่อง 97.5 เมกะเฮิรตซ์ วิทยุอินเทอร์เน็ตล้านนา อันนี้เปิ้นก็จะเปิดก้าอัน เมืองล้านนาเนี่ย ดนตรีบรรเลงก็เป๋นล้านนาเนาะ นี่ก็ ผอ.ต้อม ได้ถวายเวลาเมินนักแก่ละ เมื่อเจ๊าก็มีอยู่ เมื่อเจ๊าก็จัดไปตวย ใผจะอู้ตวย วันนี้ยังบ่ได้ของขวัญสักตี้ ต๋อนนี้มุทิตา ดักปิ้งอยู่ตี้หกต้น เจ็ดต้นนี่ 0817836540 ฟังจาก 104 มีไหมเอ่ย ขอเสียงหน่อย ใค่ฟังจ๊อกใดตังใดพ่อง โทรเข้ามาหื้อตุ๊ลุง เป๋นก๋ำลังใจ๋ยามค่ำยามแลงเน่อ เข้ามาได้ เดี๋ยวเวลาแถม 2 นาทีจะหมดละ จะเปิดเพลงก็บ่ตันละ จะสรุปก็บ่ได้ละ รอสแตนด์บายเสียงจากผู้ฟังทางบ้าน 0817836540 อนุโมทนาแหมกำเน่อ ตะกี้กับโยมแม่กิมเฮง แซ่เหย่า นำปัจจัยมาฮ่วมบุญ แล้วก็มีโยมแม่ปราณี เชียงปวน หนองตอง หางดง ลูกศิษย์หลวงป้อพระครูอาทร มาฮ้อยมาฮอม ตะกี้มาวันนี้บ่ปะ สุมาอภัยตวย วันนี้ไปงานทำบุญสืบจะต๋า ตานเตียนภาษา ตี้บ้านของ อะหยังก็โยมวิจิตร หรือป้อเลี้ยงหนุ่ย ปัญญาตุ้ย เกาะก๋างปู้น ฉันเพลแล้วก็ปิ๊กมา มีไหนแล้วเนาะ มีตุ๊ลุงจะคืนเวลาตังสถานี เผื่อเปิ้นมีข่าวมีคราวหยังจะประชาสัมพันธ์เน่อ เอาละเนาะ ปอเหมาะปอควรวันนี้ได้ฟังต๋ามจื้อรายก๋าน นานาสาระ สะปะสะปัน มีตึงซอ มีตึงเพลง มีตึงอู้ กั๋นหนัวใค่หัวกั๋นม่วน ส่งต๊าย ส่งเวล่ำเวลา ส่งตะวัน ก็เดี๋ยวก็จะได้กิ๋นข้าวน้ำ จ๋ำข้าวแลง จะได้นอนพักผ่อน ไหว้พระสวดมนต์ก่อนนอนเน่อ วันนี้ตุ๊ลุงขอนำรายก๋านจากญาติโยมศรัทธานาบุญเฮาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง